오늘 영상에서는 일상에서 꼭 필요한 추천 아이템들을 소개해드리려고 합니다. 이번에 소개할 제품들은 단순한 트렌드가 아니라 실제 사용자들에게 꾸준히 높은 평가를 받고 있는 제품들입니다. 가성비는 물론 여러분의 다양한 필요를 충족시킬 만한 제품들만 골라봤으니 이번 기회에 꼭 확인해보세요. 영상 속 제품에 대한 더 자세한 정보는 고정 댓글과 설명란에서 확인 가능하며 궁금한 점이 있다면 언제든 댓글로 문의 주시면 빠르게 답변 드리겠습니다. 항상 여러분의 편리한 쇼핑을 위해 노력하겠습니다. 영상이 마음에 드셨다면 구독과 좋아요로 응원 부탁드립니다. 감사합니다.